야! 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 아이씨... 너 돌았어? 피할 수 있었잖아. 놀라서 못 피했잖아. 다시 이런 장난 치지 마. 장난인 적 없어. 지금도 10년 전에도. 나는 너 좋아했고 좋아해. 이 말 하는 데 너무 오래 걸렸다. 영주, 숨 쉬어. 어? 아휴... 야, 난 분명히 말하는데 너 안 좋아했고 안 좋아해. 앞으로도 쭉 좋아할 일 없을 거야. 과거야 그렇다 쳐도 남 일을 너무 장담하는 거 아니야? 우리 친구잖아. 키스까지 해놓고 무슨 친구? 너 보수적이라고 하지 않았어? 나 갈게. 대체 첨아에서 이렇게 안 좋은데... 뭐지? 여기야. 누가 긴장했을까? 자개 걸까? 나이 길에 감사합니다. 감사합니다.